해놔. 장갑. 그리고 T20 별렌치를 들어가죠. 이게 뭐죠? 모델 3죠? 네. 아, 이걸 또 뒤로 빼야 돼요? 보통은 이런 데 많이 있잖아, 내연기관차. 나사가 어딨냐. 이거 공임센터 와서 하면 얼마예요? 10만원 계속 4개를 빼야 돼요. 부서질 정도로 힘을 딱 줘요. 이렇게 해서 이렇게 빼요. 그러면 일단은 이 풋등입니다. 이게 됐다. 이렇게 빼면 돼. 이걸 차를 거의 분해해야 돼. 이 거지 같은 거 진짜. 할 때마다 진짜. 이걸 뗀다고요? 예. 야, 자, 이거 뺐어요. 이걸 한다고? 제 보이네. 저게 필터예요. 좋은 필터예요? 이거 좋아요. 이 일론 머스크 이 새끼 이거 정부 효율부 하지 말고 이 새끼야. 이거나 효율적으로 갈게 해라 이 새끼야. 이거 10만원 받을만 하네. 아니, 무슨 에어컨 필터를 이렇게까지 해서 갈아야 돼요? 10만. 개 힘들어.